講著這教育，全教總是來呼籲政府呢，愛因應這少子化，所以愛修法來減少班級的人數，提懸教育品質。啊，若教育部是講會閣評估這人口的變化佮教育資源的分布，也引導地方政府做伙來研究。台灣逐年出世的囡仔愈來愈少，根據內政部的統計，2025年前11個月才9萬外人，民團有過幾年恐驚無夠11萬人。𪜶也指出，教育部法定的班級人數普遍傷懸，閣以都市學生濟做理由毋降低，毋但師生比懸愛顧的學生濟。雖然地方政府佇咧部分階段學制有權利調降，毋過地方嘛攏綴中央的跤步，民團呼籲教育部趕緊修法。到現在，一般還是法定30個人。那已經接近要迎來這個半世紀哦，半世紀的班級人數都沒有調降，那竟然會講說要等人口比例下降啊，因為他說都會區降不下來，那我們必須說，如果都會區都降下來，台灣是不是就準備要人口滅亡了哈？民團呼籲教育部應當走向精緻教育，國小的班級人數愛對29人降到24人，國中30人愛降到25人。公私立高中目前分別是34和44人嘛，應當愛調降改善教育品質。另外，民團嘛指出，根據𪜶的觀察，這幾年佇咧普特共融的政策下底，愈來愈濟集中式特教班的學生身心障礙的狀況愈來愈嚴重，像資源班和集中式特教班等等的師生比嘛，猶是傷懸。的資源訓練班是1比8，可是很遺憾是說，其實即使到113年，我們的人員進入辦法重新修訂之後，真正有1比8也只有國中階段，其他的階段分別是15、10人，是完全沒有去考量到現在我們普特共融的一個深化，以及孩子所謂的特教需求越來越多的狀況下，那麼在師生比上面應該要做一個適當的調降。針對調降班級人數的建議，教育部表示會對人口變化趨勢分布佮師資結構等等來評估。啊，若針對部分地區人口增加，抑是學生人口集中的情形，嘛會引導地方政府來研究，照實際需求和教學量能去調整做法，維護受教權益和教育品質。記者盧尚如、曾俊友台北報導。